हेलो। बताऊँ किसे? हाँ हाँ, घाटो वेता कुछ बताते थे साफ हाँ बेंडिंग हूँ टोन नेम तबाई टोन रही बती साफ एमती बेंडिंग टोन रही नहीं हाँ टोन रिंग आटसे मनती ए दी रहा ए बताते गमत नहीं मैसेज बात तांतर सो या नेक्स्ट मंत की दूसरो लेंदा हाँ धीरे धीरे नन्नु मल्ला फोन की इसलिए लाइन तो बन नन रेहांतो మెసేజ్ బతలు చేయమంతా ముఖ్యమైన సమాచారం ఇంతకే సమాచార సీతరు ఊరైపోతే మీరు మీ మొబైల్లో అయితే నిమ్మటు మీ ఫోన్ దగ్గర కొత్త శబ్దం పూన ఆవాజ్ వాంతవరే మరియు హానే వైబ్రేషన్తో అత్యవసర పరిస్థితి అయితే వైబ్రేషన్కి వాంతవరే పరిస్థితి గురించి అయితే అత్యవసర పరిస్థితి గురించి అయితే మరటు అవసరం బై ఎమర్జెన్సీ అంతా కూడా ఆతల టైంనే గురించి నమూనా సందేశాన్ని మామూలుగా ఇతల మెసేజ్ వాయవచ్చు మీ వేరే మెసేజ్ వార్త దయచేసి భయపడవద్దు దయచేసి వెరిమటింటారు ఈ సందేశం నిజమైన అత్యవసర పరిస్థితిని సూచించదు ఇది మెసేజ్ అత్యవసర పరిస్థితిని తోహో ఇంజరే సీతరు భారీ అని శిశుమానృతికే ప్రణాళికబద్ధమైన ట్రయల్ ప్రాసెస్లో భాగంగా నేషనల్ రిజిస్టర్ మేనేజ్మెంట్ అథారిటీ పూర్తికి సహకారంతో డిపార్ట్మెంట్ ఆఫ్ టెలికమ్యూనికేషన్స్ భారత ప్రభుత్వం ద్వారా ఈ సందేశం పంపబడుతుంది ఇది మెసేజ్ సారికి వాళ్ళ ఆశ్రమంతుంది బతలితకే ప్రణాళికబద్ధమైన ట్రయల్ ప్రాసెస్ ఇతకే ఊరు అనుకుంత టైం నాగా ఇంత ఎవరికి ఏవో మమ్మల్ని సార్కి వాళ్ళ మెసేజ్ ఎవరికి ఏవో ఇన్వాల్వ్ గోష్ఠితే ఊరు నేషనల్ రిజిస్టర్ ఇతకే ఊసా వాయువులు బైహాను పిరుకు వాసుకును లవడి పొంగల్ గంగ ఇంతరికి రోహకు మూడు వాళ్ళ ఆతల టైం నాగా ఆతల్ మాకు పరిస్థితి వాళ్ళ టైంనే వీరు బెగ్గైతే ఎక్కువ వర్షపాతం నమూనా ఆంతన్ వాళ్ళు అరాంతన్ వాళ్ళు ఊరు కొడికి మా అంత కాబట్టి ఊరు మాకు ఇది మెసేజ్ రూపంగా మాకు అలర్ట్కి అని రాసి ఇతను మెసేజ్ తయారు తీసుకుని సార్కి సేమంటారు బట్ ఇనికి ఆ యొక్క జస్ట్ ట్రయల్కి ఇసరమంటారు మేనేజ్మెంట్ అథారిటీ సహకారంతో డిపార్ట్మెంట్ ఇక మళ్ళా భారత ఊరు పిరుక్కు మళ్ళా ఊసా ఇతలు ఊరు బత్తలు గవర్నమెంట్ వాళ్ళకే టెలికమ్యూనికేషన్స్ నెట్వర్క్ వాళ్ళు ఇరుకుంటారు సో వీరు భారత ప్రభుత్వం వాళ్ళు మాకు సారికి శరమంతరిందరే మెసేజ్ తచ్చరే నన్ను బయలుదేరితో అంతే నా వేరే వాళ్ళ అవసరం సెల్లే నీకు వాసిమందరు నీకు వాసిమందరు బట్టి నేను చూడ తెలుగుతాయి వాసిమందరు నీగిరే నాకు ఇంగ్లీష్నే వాతకి ఇంగ్లీష్నే ఉండే వాత తెలుగుతాకి ఈ వాత సరే ಬೋರೆ ಆನೆ ವೆರಿಯನ್ ಇರ್ತಾರೆ ಬತ್ತಾಯಿ ಮಲ್ಲ ಕೂಕರ ತೆರೆತಂಡ ನೀವು ಆನ್ ಬತ್ತಾಯಿಸಲ ಟ್ರಯಲ್ ಸಾರಕ್ಕೆ ಇತ್ತರೆ ಸరే మా అంత మందా సరే మన